네, 인쇄 거기서 거기입니다. 네, 벚꽃이 이제 만발하게 피기 시작했습니다. 여기 들녘에 이렇게 잠깐 이렇게 나왔어요. 네, 들에 나가시면요 만발하게 올라오죠. 네. 이거 바로 냉이꽃입니다. 냉이꽃. 냉이꽃은 하얀색입니다. 개강냉이라고 있어요. 개강냉이는 노란 꽃입니다. 여기도 노란 꽃이 폈어요. 노란 꽃. 잘 보이시나요? 요게 바로 꽃다지입니다. 꽃다지. 자세히 보시기 바랍니다. 요게 노란 꽃이 꽃다지. 흰 꽃은 냉입니다. 네. 꽃다지인데 이것도 나물로 가능합니다. 이렇게 연하게 올라올 때는요 나물로 가능합니다. 네. 나물로 가능합니다. 요거는요 전초로 채취해서 말렸다가 이제 약초로 사용합니다. 약초로 기관지염이 상당히 좋아요. 호기관 기침간에 천식 호기관에 상당히 좋아요. 봄에 이렇게 연하게 올라오는 순들은 다 나물로 살짝 데쳐서요 우려냈다가 나물로 보유하시면 됩니다. 요 정도 꽃인데도요 나물로 가능합니다. 네. 한참 올라오면요 나물보다는 약초로 전초로 채취해서 말렸다가 차로 활용하시면 되고요. 네, 냉이 흰꽃 노란 꽃도 있다고 그랬죠. 개강냉이는 나중에 촬영해서 올리겠습니다. 노란 꽃 냉이도 있어요. 냉이 종류는 한 20몇 가지가 되죠. 냉이 옆에 바로 이제 이렇게 꽃다지가 노란 꽃을 이렇게 피고 있네요. 봄에 이렇게 연하게 올라오는 순들은 다 나물로 채쳐서 나물로 활용하시기 바랍니다. 예, 기관지염에 좋다는 꽃다지. 네. 잠시 이렇게 알아봤습니다. 좀 날씨가 따뜻하니 좋네요. 네. 우이촌 느낌입니다. 자전거도 많이 타고요, 그죠? 네, 운동도 많이 하시네요. 네, 이 시간에는 기관지염에 좋다는 꽃다지에 대해서 잠시 알아봤습니다. 인쇄 거기서 각입니다.